去聽著實在的經。所以今日予人聽著實在 real dharma，這个頭一項予人有 personality belief，這个我見愛割，這个我希望予人慢慢較欲直直割。第二項啊，這第二個兩科，因為有這个兩項了，你欲做十个惡，頭仔我講十個惡，會記得頭仔我講啊，亂莫莫閣講啊，十個惡，你到做了這十個惡，第三个兩科啥物？啊，欲趁著上古佮心來了，上古佮心啥物？這欲境看著攏總是驚驚的物件，咱做人無驚，特別做人你看有的驚，有的無驚，有的你看伊做伊好較垃圾，伊蹛的所在誠紅燈角幾粒，啊！你困起若臭塗毛味，啊，因為伊的功德遐邊無相。咱有的阿摩老的好額人的，伊蹛佇山的頂面，哦，誠清幽，啥物事因果這邊無相。所以咩呢？人的鼻孔，伊的鼻孔一點點味塗毛味，伊的鼻孔點點味咧山的風哦，你真正爽。這因果佇這邊。所以頭一个這个啊，samsara 就是講苦的 samsara，這四个苦的所在。第二个 samsara 是 kama sugati samsara，kama 是欲界的快樂，欲界的快樂做人快樂，做尪公六緣，四大金剛、忉利天、啊夜摩天，了兜率天、化樂天，了閣一个 Paranimmita Vasavatti Deva，這个六緣，佮了是老咗，伊人趁出世遐邊是對這到咯，按呢四面垃圾，四面垃圾啥物垃圾？伊人愛這个欲境的享受，特別伊人愛了按怎會趁？伊人有做好，啥物事彼个人阮趁欲欲欲愛這个欲境，按怎會無趁？伊人無做好，所以這這邊清查做好佮無做好，予人看。所以這个 kilesa 就是講欲境的愛。第二項因果，伊人做啥物？伊人做淡仔十項的好，我是淡仔念的。第三項伊人趁物？伊人趁尪公的身軀，尪公的身軀是真正媠，較懸尪公真正媠，只要無無像啊咱的這个燒豬燒肉，去在啥咱去拜燒豬，予人會計計彼講。我聽講一斤燒豬20箍，這逐擺哪有按呢款的20箍物件？這是講 opportunist，對佇倒落貪。and then 予人拜啥物事？予人問緣食，你講天公緣食，無影天公欲食，你看人天公賣這个物件，伊人 spiritual 是人 spiritual food，所以咱愛知這个物件，計彼個倒落無成無去計較。了閣兩个這个啊，這 samsara 叫做 kama sam 啊，rupa samsara arupa samsara，色界天佮無色界天的 samsara，這色界天佮無色界天的 samsara，因為啥物事？伊人有坐禪，坐禪入定，入定頭一定、兩定、三定、四定、五定，伊人是趁著色界天。出世的尪公真正媠，你講天公媠無要緊，伊人的媠可較無相，但伊人有鼻孔，特別鼻孔無味的。伊人有舌，伊个舌無彼物件，無食講夠甜夠鹹，伊人無。伊人的這个啊太油，伊人的伊人 enjoyment 無相講特別欲境的物件無較無。伊人有看著，伊人有聽著，特別伊人聞著無，味著無，摸著彼本無。像咱摸著 girlfriend 啊，說你真正媠啊，你真你啊你玩的油，欲火起，伊人無動著無欲火，像咱動著一个。啊，這桌頂啊，大陸會講我 suka 桌頂我 suka 你啊，suka 無。不過有的人就講啊，你這桌頂媠啊，啊，這我若是有這啊貪，當然貪，特別毋是欲，伊是貪。所以我到這邊為止一點鐘了啊，我莫講過頭一點鐘，按呢物事。後禮拜我欲落去了，行了，這行就是人看，一個落去啊，就欲切得分開了，分開看，啥物事平平做好。我伊去較懸的天頂，我去較低的天頂。啊，啥物事平平布施按怎伊伊無相，我無相，伊較媠我無媠，這我特別講人聽。了過第三禮拜我講出世，欲去出世。頭先我佇講這個牛市呢，牛市四禮拜，這牛市是前世咱做來，了這個行本是前世。落來你看伊咱特別第啊後禮拜過一一一兩禮拜，予人聽，也注意這老人，因為咱欲離開世間了，或者會點聲對後最後是真正要緊。看欲去佗落，你會曉拍生了。And then 汝人若是講戇戇來戇戇去，就是講戇戇浸掉佇 samsara。咱毋通戇戇，咱知咱欲去佗落，咱知欲做啥物，咱知講欲去出世佗落，這个就是講𠢕的人。所以到這邊為止，咱啊迴向啊，咱逐家做好迴向。汝人這邊閣有受，像這人佇受戒，汝人有的人有鐳來受戒，閣來布施，真正好。汝人若是無受戒，來布施，毋通講就就布施啊！這个出家人爾，人受戒受八戒，因為人受五戒，布施有戒人有布施，就是你種肥地啊！啊，所以咱種迴向啊，有布施。頂禮拜我講 about 這八正道，了我結尾我講 about 四個款的一个苦海，頭一個款的苦海就是講咱佇受這四个苦的所在，貧受餓鬼阿修羅地獄，這个就是叫做 apāya saṃsāra，這个是四个苦。咱對拜佛的人第一要緊，通先閃這个毋通去出世，這个四个所苦的所在。第二號款，第二號款的這个啊 saṃsāra，就是講啊，佇快樂欲界的 saṃsāra，快樂欲界啥物？出世做人，佮這个六緣的天頂尪公、尪公神明蹛佇欲界。了第三號款佮第四號款是講啊，色界天的苦啊，苦海佮這个無色界天的苦海。這色界天佮無色界天是對坐禪入定，入定了才通去出世。了做欲界快樂的所在，就是講伊人哦，這个六根、目睭、耳孔、鼻啊耳孔、鼻孔、喙、跤手、心，恬恬愛想，這个六根的享受，恬恬愛對，這是講這个六六根的享受掠著，了人恬恬愛揣這个快樂，了這个四个苦的，咱真正要緊。研究我頂禮拜講，啥物物件縛咱牢佇這个四个苦的所在，就是這个我見佮這个無信佛法證，這兩項，這个兩項是 Buddha 講，sakkāyadiṭṭhi and vicikicchā，這兩項就是 sakkāyadiṭṭhi 是佇我見，第二項就是講 skeptical doubt，無相信佛法證，了這兩項縛著人漸漸愛做惡，若愛做惡了，漸漸愛去出世這个四个苦的所在。所以對咱這拜佛的人，頭一項第一對象，Buddha 講啊，頭殼像咧孟加里人咧，佇咧 turban，咧 turban 佇著火佇著燒，咱的工課啥物頭一項，這第一要緊的工課，就是欲予這个頭殼的火化頭先，啥物物件先放起，放彼個攏總較免予這个火化，因為這个火若是毒，咱頭殼會燒去個了了，這就是死。所以睇啊，咱頭一項第一要緊，就欲割這个我見，我見佮無相信佛法證這兩項。特別這个我見啊，牢佮咱人，毋是講一世、兩世、100世、1000世、幾百千大劫，這个我見漸漸牢佮咱。因今日蹛佇咱的這潛意識的 mind，就是講咱佇睏的精神，咱的惡毒的形式真正濟，貪嗔痴妄想，這个真正濟蹛佇咱的這個潛意識的 mind。了對佇佗落，對這個我見，若是我見會破，舊時咱修佇這個藏經的位的這個惡，攏總本留彼個。所以第一對象，咱欲較欲割斷這個我見。按這個我見，今日我欲紲落講，這我見有三緣。如果講看水，這江的水啊有三緣，頭一緣是水面，水面若是講垃圾，就是講屎啦、屎肚啦、屎尿啦、柴頭啦，浮佇水面，這个就是講頭一緣，這个是叫做講蹛佇水面的緣。這个就是 Buddha 講啊，咱的我見若是蹛佇這个浮佇水面的，伊是叫 vitakkaṃ，vitakkaṃ，vitakkaṃ 就是講啊，蹛佇水面的，按怎樣你會知？一出現佇行動口業，喙禮人、罵人、惡毒，跤手所做的攏總是真正毋好的物件，敢刣、敢偷竊，敢邪淫，了喙的敢騙話，敢攏總啊亂講亂做，使蛇弄手，這个就是講口業佮啊這个行動，伊出來就是講水面的垃圾，為啲咁的 level。第二，伊講啊，你看這水蹛佇東方位，本是有垃圾，你叫做半浮沉的，這半浮沉的惡毒，這个我見都按怎樣？伊有啲心，是你看著啥物物件，死鬼你看這个物，這个人伊算我的物件，我伊無，伊喙也無禮無罵，伊跤手也無去拍人，但伊心無歡喜，這就是講我見有啲心呀。這个就是講 pariyuttaya，pariyutthana，pariyutthana 就是半浮沉的，這个是第二緣。第三緣呢，Buddha 講啊，伊是叫做 anusaya，anusaya level 就是啥物？頭尾佇水底位，這个水底位啊，就是講啊，啊，看無著，心本無看著，我無聖地，在我看我的心無聖地，我坐禪五六年了，無我無去貪心，我無去聖地，特別頭尾佇一底聲佇塗眉膏內面，這个物件，蝦米點聲本會浮起來，這个就是叫做 anusaya level，anusaya level，有人去拉，小可拉，伊閣袂起，你大拉浮起來，所以真正坐坐 samatha 禪，講欸，我無了，我袂做蝦米，我無講去四山來，我無講偷提，我無講殺生。這个伊坐 samatha，samatha 禪伊掂了，特別若是講啊，伊去死了去出世天頂，天頂了，因為伊個蹛佇塗眉底有這个我見閣有，蹛佇天頂仙女坐，攏總這六根的享受坐，像講人大拉大拉浮起來，就浮起來呢，蹛佇山，蹛佇天頂本咯，燒井咯，仙女本燒井，佛教點聲？佇燒井，佇起風，佇起聖地。會記我前仔久啊講，尪公死了對佇倒落，真正一個尪公，因為起聖地火燒伊，噗，伊袂堪做尪公，就拍來做人，老人就做人，就聖地就起了，加加滾了，哦，閣欲落地獄。所以就是 Buddha 講啊，坐這 samatha 禪是無講100%的穩，愛顧坐這 vipassana 禪，vipassana 禪坐甲好似你我有講，第三日人看好好，我有教講按怎脫離這个苦海，佮三擺你坐甲會看著，明白蝦米是 nibbana，就是講你拍破這个我見，就拍破我見，就是講你塗眉的，蹛佇頭尾佇塗眉底的我見本無去了，嗰个就是講啊，十分會𠢕的人，也毋是講袂趁，若是袂趁，今日我無講來出來叫你人啊，毋知做好來做好來做，就是因為 Buddha 講會趁會叫，這个人欲去入啊，Buddha 欲去入團的點聲，這 Subhadda 來來問，My Lord，按呢坐轎，你叫我講是毋是到了一个轎，按尾來結尾來會跳出苦海，啊，Buddha 講，到了一个所在，你有聽人去教這八正道。響頂你看，一果羅漢、二果羅漢、三果羅漢、四果羅漢有。今日世間，Burma、Thailand、斯里蘭卡，今日檳城，同按呢坐馬來西亞，按呢坐第福建是檳城，人佇教 vipassana 禪，早佮慢檳城會出一个一果二果，人看好好，跳出跳出這个四个苦，叫做 apaya samsara。所以你人若是會，啥物對這个八正道，了頂禮拜我有聽這个八正道，今日我欲講這个八正道啊，有的人分做三三方面，頭一個方面伊講戒定慧，這个戒就是啥物啊？愛講話著著，愛甜的話，毋通傷著人的話。第二項 action 行動，莫刣莫殺。莫偷提，莫邪淫。第三，趁食欲著路，毋通摎人，毋通刣死人來趁食，了毋通做賣這个這毒的物件，了賣這啊講啥講賣人，有的人賣賣查某囝，有的人賣查某囡仔，這个物件莫去做，這个物件叫做趁食著路。這个三項就是叫戒，你人來過這三項是戒，了你人若是骨力。惡的行起來，骨力放入去落，了正念就是講啊，他媽是咧 effort，就是講啊，有人要觀看這个心，若是惡行起來放回落，了好的行起來，持伊可以直直大，直直大，這个就是叫 right effort，正清淨。了你欲觀著著，觀著著就欲觀四項，觀相顧，觀感覺，觀這思想，觀這个心，叫做 ārammaṇa，心的 ārammaṇa 是你行，你大業行，你貪的行，你戇想的行，抑是你甘心的行，抑是你慈悲的行，這个計了是行，愛觀哦，阿摩話講 mental properties or mental objects，你漸漸觀。你來觀這四項，你觀著咯，早甲晚你會趁一個羅漢。了正定，我是講，有人若是會直直坐 vipassana 先，你會趁著頭一個 jhāna，第二、第三、第四，到尾來我講十六，尾來你會看著正正蝦米是 nirvana，就是叫做正定。坐甲你看會好是著，正定就是講你入定，你行著路。第三項。慧智慧，智慧是正見，understand，understand 講啥物啊？明白來出世是來擔苦，無明白人講來出世是欲來老來大老熱。會記我講，人是像個破病人，著血坎，著炎熱，著胃病，甜袂食辣啊，鹹袂食，酸辣袂食。所以這个物件我做像佛做爸母教講人聽。這六根的享受是毒來，你食濟愈艱苦，食濟愈落地獄啊！這就是講啊，正見 understand 這个六根世間的物件是鳥鼠都 booby trap，掠咱縛咱掉佇 saṃsāra。第二項正思，正思就是按呢明白，明白講哦，到底若是講會按怎樣會脫離這个生老病死，就是講欲對這个八正道，了我欲行到三擺我趁，我這个啊三這苦的 saṃsāra，這个就是講啊，這五見破啊，我100%的穩，這个就是講真正𠢕的人。趁著了，佛陀講啊，較贏過你全世界做王無按呢樣。落來我頭仔欲講啊，無這个啊為這个 saṅkhāra，saṅkhāra 是行，你人看第二點的，因為愚癡了來行，咱因為愚癡，咱看著這六根的物件，目睭看著的物件，耳仔聽著的物件，攏總是流熱，因為愚癡做咱流熱。你若看毋知，你聽人講啊，激心，啥物通激心？來，你來激心，行去看戲，行去跳舞，行去 night club，行來啉酒，啉酒了 night club 啦，跋筊啦，走馬啦，你看袂記。這个就是講啊，像甲一個人掃地，掃个三把了，開个窗啊，掃个三把的窗啊，putting the rubbish underneath the carpet。外面看好看，共你開咧 carpet，哎喲，幾百千年的三百本係，三百你開了烏拗拗龍的味本味著，這就是講啊，佛陀講，外面看好看，啊，你這个人清，萬呢久去跋筊，萬呢久去走馬，但係點聲到，你看嘛在，閣閣閣一兩禮拜，我是講啊，欲去出世的點聲，你人看，佛教的點聲啊，欲斷氣的死啊，苦來了囉，驚來了囉。有人若是做到遮，彼个點聲無苦，無苦無要緊啊！看著一物件是真正好，就是哎呀，原來是按呢啊！按呢較早若是死我攏無要緊哦。按呢啥物事啊？好的物件佇天台路，彼个是真正十分的值。咱若是跟佇牛頭馬面佇天台路啊，哈呀驚！彼个個老放屎分放蝦米分咧，就是講人講放青屎，實在是毋是講放青屎，看著這物件驚驚甲無路了。這才把這我是講啊，無這个第三項的這啊，我這个愚癡了就是行，行了就識，識是啥物來出世的識。佛教的點聲我愛汝人帶你爸母來聽，因為啥物事？彼个點聲佇對中。像我張我張輝一个老查某蹛佇雙德，你你看，伊這个查某是真正好的，伊查某囝來，講萬計我的媽。去食力，他們去講念經去。所以我去，我問伊看著我舉手拜，敢伊是知人。แล้ว我共伊講話，伊搖頭，我講我頭先欲念經，予你聽。這个經是巴利經，佛講的話，毋是上，毋是上話了。伊講伊做知，所以我我是講，我是欲知看伊的精神有無，聽伊精神十分完全，直直念，直直念，較頂喘，較頂無，較頂喘，較頂無，較頂開目睭看我，較頂看伊子孫，伊看伊子孫手共了做按呢，伊歡喜共了穿，伊本穿，我本伊面前伊看微笑，伊按呢歡喜，直直念，直直去，直直念，直直去，你看伊，我人欲看會知，我人做我做陸軍做40年，這欲斷開你看，噗，一風出較濟，入較少，出較濟，入較少，我知點正到。來我看伊直直毋無物知人，我壓落直直念，直直念，直直念，你看伊目睭空去了。這就是講，伊這个伊mind清氣，guarantee 這个查某去好的所在啊。所以這个對這邊咱欲知啊，六這个六根看流熱好物件，就是愚痴佇害咱。啊，咱逐逐人知，喂，目睭看著物件，啥物物件？哦，我看著厝大大間，哦，流熱水我愛啊，了這个查某水我愛，我袂做某，這个厝我愛，了看摩托車，按呢水我愛，這攏總目睭看著物件愛愛愛，見水。若是講你可以看這个啊山空，你愛無啦？予你去蹛，莫。按呢山空飼魚垃圾有蛇有鳥鼠，了有無人掃無人捡，你厝你看有 aircon 有啥物後尾我愛，目睭看著水的愛，耳仔聽著，人就共你講，Daddy 哎，Yes darling，Yes dear，聽了好聽，攏無水好聽，這个愛，咱咱講，Daddy，You bloody fool，Daddy，我莫聽這个話啊，攏總欲聽好聽。耳仔欲聽，喙欲啖好好食，連鼻孔愛瞄好好，望本愛望好好。若是 girlfriend 望著，hello，yes 啊，yeah，darling，哦，啲愛 darling，darling，這个攏總鳥鼠拄佇掠你，尾來你腳北你看，你愛我你就入 Christian 啊，啊，Christian 袂要緊啊，是我攏會緊點點彼角啊，嗯。所以這个攏總欲見的物件，人愛愛愛，特別逐人知愛這个物件就欲揣鐳，你無鐳倒落會，倒落一个水查某欲交緣你，你無鐳，你去食啊無人愛你，所以拼欲鐳，你賣厝倒落就拼欲鐳，你欲聽好好聽的物件，你無鐳人空台你啊，這若是講毋使講是囝兒，若是講也是親情哥哥，你無鐳的時啊，死老歲久死袂死啊，然後。我來較早時，我較早較出出頭淡薄，特別你有鐳的時啊，就去講講按呢物件，爹哋阿爸，你談問我這有鐳了就阿爸，我係朋友有鐳就我啊，有鐳的時啊，所以人毋通講鐳呀呀呀，把你老的時才來淒慘，愛顧鐳是好物，特別人欲趁鐳，有的人伊行路清氣的路，伊趁的鐳，這个是誠誠好。特別真正濟人啊，趁的鐳按怎趁阮袂要緊啦。我賣米的時咧，簡單我講去吸去變來變去，了你來買共我一斤米是減淡薄的，一人減淡薄，1000人我減就濟幾幾幾百斤重了。所以這个，哎呀，這个無做按呢，倒落大趁鐳啊，大趁鐳，特別這个物件對愛，這是冤巧的路，後過你是受苦。所以逐逐人知，買這个欲見的物件就欲揣鐳，有的人揣是直路、著路、清氣的路，有的人是揣揣冤巧的路，有的人閣毋是冤巧的路，毒的路，拍槍、老賣白粉，這个就是講毒的路，害死人的家庭線，人的查埔人食著白粉，無囝無顧，媽無顧，人的囝食白粉，攏總阿爸無顧，阿媽無顧，兄弟仔無認。這个主體害是愈害，人的家庭激心是直接害，愈害，愈大趁，頭一項愈大趁是對空，第二項人佇受苦，出去害這個人，這個人欲受苦，是你害，所以功德是兩項的苦。你欲浸掉地獄，毋使幾百千年、幾百萬年，我毋知。這就是講，逐逐人知這個鐳是好物，所以逐逐人欲趁這個鐳，逐逐人就欲吐死拼拼做工，有的做工，有的喙喙趁鐳，喙講話趁鐳，有的做工跤手趁鐳，這個是叫做行動佮口業佮心的，這個叫做三三款的行動，the triple actions。triple actions 就是叫做行行。假如所所欲趁的鐳，你有時做好，有時你做惡，and 都這個做出來的行動，這個三項就是叫做行。這個行誠實是啥物啊？誠實是一個力 energy，energy 啊，啊無話講 energy，就人我想講力。假如若是所你若是喙撈人的鐳，你是用口業的 energy，energy 就是力，無好的力，無好的力。但是講你趁鐳，你想講做先生教冊啊，學生你就按呢做，按呢做，我教你按呢，你就做按呢做。這個趁的鐳是，伊口業去教人誠實的物件，這個是清氣的鐳。了跤手做的物件，我舉鋤頭，我骨，抑是我做生意，我買我賣，我照賣。趁我都我無講偷好的物件，歹物件參，我行動清氣，我趁錢來飼某囝、飼爸母，了我會曉做淡薄好事，這個是趁清氣的路。若是老的路，抑是去拍槍的路，就是惡。所以這個這個行咱做的是 energy，咱做有兩款，一號是惡，一號是無惡，就是講好。所以你人看這個這個行誠誠實是 energy 力來，看下我講予人聽，你人若是佇煮食用這個 SO gas，你看 SO gas，誠實你買一桶的 SO gas 28份，誠實你買啥物物件？你買 energy 來力來，and then 你人看，先先提一桶的力的 gas 來倒，了你看你查某人開火時。開那一旦唰，了你點，噗，伊火伊火藍色，閣熱，閣慢啊久照一下就熄了。昨昏還未換的時，哎呀，我目鏡洗白白，變烏團烏煙團。我咧火本無藍色、紅色，有時黃色，有時烏煙團本霧霧起來。做物件有時色半色半無色，了。有時你來煮了啥物物件，你味曉炒火粉的味。這個人就欲明白，這桶的 SO gas 啊，就是相佮咱的行動、口業佮心意的 energy 相像。energy 對 energy 的落法，energy 就是講你力的落法，力的落法，好的力伊蹛佇頂面，好的力伊予你目鏡真正清氣，好的力。真正有力，你煮飯啊，慢仔久若熟了，你炒菜，喂，慢仔久熟。查某人若是用著新的SO gas，唉，這等啦，煮了真正清啊了，昨昏啊，哎喲，煮菜了啊，你鼎烏的了，我就吐甲半死，所以 joy 了，你看好的 gas，伊真正光，伊藍色閣袂要緊，伊光，無好的 gas 你看。較咧紅，較咧烏紅，才多使你看，但無電了，你開看紅火，你照看死鬼，我揣這個針開的，這這火攏無路用的火，你看，毋是火樹葉 battery 無力了，這是叫做垃圾的 battery。then 你看藍火，真正藍色，真正媠，彼個紅火噴烏點，真無媠。了你看，伊這個新的 gas 一出來啊，又熱嚇去到外面。彼個無力的 gas 開啊，啊咪啦，較緊風吹若伊欲化了，風吹若伊欲化。這邊我就佇特別講予人聽，你所做的行動、口業、心意，這個 three triple action，正正你出 energy，你出的 energy 是好的 energy，伊好的 energy 蹛佇頭頂，無好的 energy 蹛佇下底，你別日死落去。這個 energy 頂面的浮去頂面，去出世佇天頂，毋是講一個尪公講啊，是安怎就好啦，我帶你去天頂，毋是你家己做的。這个 gas 霧去頂面，來你去出世響邊，你做惡的，這个 gas 蹛佇窗底，你看咧，esophagus 一桶會底 gas 臭 gas 來，有的摻水，有的摻別項物件，咱你看，佮了蹛佇下底無好的物件蹛佇下底，所以你去出世得咯，出世地獄無力垃圾，伊無藍色，你看天頂紅光真正媠，下底哎呀！我講你聽，幾个餓鬼啊，是講地獄經的內面講啊，上到咧樹頭燒了，哦，看了阮遲疑，哎，正正是眾生來，就歹看垃圾，啥物事直直做伊垃圾，我只的這个垃垃圾的物件，所以看著這个身軀佮心是垃圾的物件，所以今日有人會曉假咧生地出世。逐過程會曉惜爸母，會曉行孝爸母，幾粒幾粒，mother sorry 啊，我做你去予啊，please forgive 我。mother 你若是激心，我看了我誠激心啊。你若是笑我，阮歡喜我笑。媽媽 please 啊，就攏毋通。哦，這个你出的 energy 清氣的，你慈悲，做你去出世翁講媠輕。你人毋是看佇歡喜的時，你會身軀輕；佇激心的時，佇作惡的時，哎呀，流汗，身軀真正重。哎呀，你叫伊行來去看伊，哈物事？我佇激心你毋知，火都欲冒起來了，重規身軀，像拉麵佇加加滾。所以這个物件，所以這个行就是誠實 energy 來。你人若是會曉做好，你人是趁的 energy。直直頂面，直直頂面，直直出世。你人做半好半無好，愛去半當因的物件，半當因的物件有當時好，有當時無好。來出世做人就是講半當因，有當時笑，有當時苦。到佇天頂，哎，漸漸笑，漸漸笑。所以你看，批批評甲別个別个教，別个教講，講，攏總是 nature's law，自然的律法。你會曉做好，你做的 energy 是好，伊家己浮去頂面。若是有影我做，我叫天天講話，你有影靈性，到頭變一个自然的路，重的物件給浮起來，輕的物件給減落去，袂做。你人出來看，反正都袂做，按呢𠢕的人攏袂做，這是因果，就是正正是 nature's law，自然的律法。所以你人若是做啥物物件，你是出幸福，你是出 energy。若是你曉做 energy 好的，人是真正𠢕。落來我欲講這个 energy，這个行第二項，這个行分做三項，Buddha 講，puññabhi saṅkhāra，puññabhi saṅkhāra 是啥物？做好，做好的人啊，伊啥物事你叫做 puññabhi saṅkhāra？Buddha 講，因為伊予你心清氣，因為你佇做的點聲，你無貪心，你無嗔地，你無戇想，你人想好好看，我若是做好，今日你看啊，大智人做布施，問起來看，啥物事你做布施？你佇做布施的點聲，你有貪心無？我佇做布施的點聲，我無貪心，我提鐳出煮。叫朋友來食，叫三四个和尚來食，這當有貪無貪？無貪就是好了。有嗔地無？想起來嘛，無嗔地。第二點就好了。有戇想無？戇想意思，去煞相信無？無。這个是 Buddha 教人愛做好就欲布施，啥物是有智慧。這个就是講啊，伊去做這个布施的點聲，無貪無嗔無痴，這个就是講，這點的功德若是說，別日伊去出世，天頂抑是人，伊來出世有三條件：無貪、無嗔地、無戇想。這个就是講啊，三條件是頂兩禮拜我有講三條件、兩條件，別日我欲特別講。所以今日你人看，咱來批評看，這个囡仔，伊媽講，伊佇讀冊，伊媽講，阿狗欸，當人我煮好我的這个糖了，你逐人去買5斤的糖來予我。伊一下就尿起來，好，阿媽，我來去買。特別有條點聲，好，阿媽我去買。伊無貪心，伊有無貪無嗔，伊無生地，你講伊隨隨講，若是一個囡仔，是鬼，咱去讀冊阿媽去作亂啊！啊，聖地有，所以這個這一點的精神白起來，伊去買物件，無好的功德，按呢啥物事？錢有了，三毒有一個毒，第二個毒入了，所以若是白起來，阿媽來，彼個我來，伊歡喜心，了伊閣啥講無，伊歡喜心去買，無生氣，無貪無嗔，and then 有痴無痴我毋敢講，因為啥物事囡仔袂曉過，伊知講阿媽教我，我應該聽，但是伊無毋知講，我通啊對阿媽，阿媽叫我做啥物，這個功德是真正好的功德，我袂使一個囝做予阿媽激心，對過阿媽，所以伊若是講啊好，我來去，伊戇戇乖，這個就是無貪無嗔，無痴伊無，伊有啥種知講是應該就做，但是伊無知講佛的教示就欲聽候父母，所以這個叫有兩條筋。那有的人想講看伊 boyfriend，像伊 girlfriend 去布施，了伊 girlfriend 講，伊十個十個查某朋友講講，欸，我欲來雪隆灣布施，你會來，你會來未？欸，我會來，啊來了看伊伊 girlfriend 講，欸，布施你來參淡薄啊，所以布施來參淡薄，伊提淡薄鐳啊好，伊去予鐳的點聲，看伊心清氣無清氣，若是伊心講，我 girlfriend 教我布施啊，布施啦，了啊，伊予鐳的時，伊無生地，無生地，所以無貪無嗔，無痴伊有，我無相信啊！你這我愛情教我做，我毋是做咯，講講伊啥毋愛相信，伊無相信，所以這個就是叫兩條筋，無貪無嗔，無痴伊無，無痴是智慧，伊無，這個是兩條筋。有的人出世來無筋的，無貪無無痴，無貪無嗔無痴，這三三項無，但伊趁做做人啊！這個別日我才講第三站的我才講，所以話 puñña 比桑卡啦，Buddha 講是做好，做好是啥物啊？這個三項啊，布施、受戒、結善。布施毋是講提鐳，抑是物件予人食，予人食，毋是。看人艱苦，老人過路，牽老人，一隻貓仔跋倒共我，我舉斗跤手舉起來，我無食條舉，我就叫人啊，ambil， saya bagi lu 1 ringgit lu naik, angkat naik ini kucing。這個你布施，你救人這個命，你去站的景，你看一隻蝦咬落去水，哎呀，這個好起來，布施，你欲倒彼個髒的衫被，了開後尾門，一隻貓貓貓貓，那舉一道紙下落倒落去，這個布施，做布施真正濟項，所以這個物件毋是講，哎喲，我無鐳欲叫我按怎布施，哦，毋使鐳做布施，做好就是布施，做好真正濟項。這個若是布施，Buddha 講布施受戒閣較懸，結善，這個三項就是講 puñña 比桑卡啦。啥物事 Buddha 講，伊叫你講啥物事，伊叫做 puñña 比桑卡啦，伊予你快樂達人五項。你若是曉做按呢布戒，那布施受戒結善，你逐過出世斷火壽，逐過出世媠，逐過出世快樂，逐過出世有名聲，按呢你牽人的苦。第四項你出世有力。所以啊，因為伊予這個五項物件，伊就是叫做 puñña 比桑卡啦。閣第二項 Buddha 講啊，puñña 比桑卡啦啊，你買啥物，伊予你啥物。所以真正大，你人若是做好，心善，買啥物會趁，因為啥物事？Buddha 講，因為你布施了，你有功德了，你有功德，像甲講你是一個好額人。是無若是一個好額人，咪咧呢？我買啥物我會趁，我看人有這摩托卡，我毋買，但是我鐳出爾摩托卡來了，特別你無鐳，你欲按怎？我看著人的物件，我買，鐳都無，你欲按怎有？So puññabhisaṅkhāra，Buddha 講啊，fulfills desire。So 你若是會曉做好布施受戒戒善，你 puññabhisaṅkhāra 後世毋使講後世，這个老你所愛啥物，你趁啥物？你今日會曉行孝咧爸母，別日咧今日行孝共你。今日你刣咧爸母死，因為像王只阿只大沙都王，伊的囝刣的囝做的囝死，因為欲做王。到甲伊的點聲，伊的囝刣的爸死阿只大沙都，伊講我欲做王，伊的囝閣予孫刣死，伊的孫予姐姐刣死五代，這个對佇倒落來，伊做惡。puñña 伊是 apuññabhisaṅkhāra，這个是 puññabhisaṅkhāra 好的，所以你人行孝爸母，你人後輩毋使驚，驚無來帶你身邊，你因果帶一个公公一个人來敢無點，我欲揣厝安怎得咯？厝安怎破病去老師，哎呀，我來頭鬥下去鬥做，這个就是帶來因果帶個人來，啊，所以你人聽你做你行孝爸母，無驚本毋使驚。到這个點聲，因果阿只一个人來，伊對你，都這个就是講，puññabhisaṅkhāra，he grants what you want。了，若是一个人做好，伊若是交底討講，哎呀，這个功德予我鬥跤手我後過跳出苦海，這个就是講啊，伊佇做好，伊的這个 energy。energy 就是啥物？我欲拼到我三擺欲跳出這个苦海快快，一趁，所以我通啊，逐過做啥物都是佇教我朋友，我的佛友，你人逐個做好，毋使去討講後世予我出世做王鳥啦，予我出世查某媠，但查甫看著我熱甲我會倒，逐逐个查甫若熱著你，我想你也是真正歹命啊！就是這物有時愛討物件，毋通四散討，所以我逐個教我的佛友。討講，毋通我來漸漸進入這个 saṃsāra 來只生老病死，生老病死，愛快快予我跳出這个 saṃsāra，saṃsāra 是這个苦海，六道輪迴，毋通來，這个就是講真正𠢕的人了。落來我欲講 apuññabhisaṅkhāra，第二號款的行，第二個款的行是 apuññabhisaṅkhāra 是啥物？做惡，這个做惡對佇倒落來。伊所做的物件，伊所講的物件，伊所想的物件，有這个三毒貪嗔癡。這貪嗔癡有第一貪就是這个我見，我見大欲，無驚天，無驚地，無曉見笑，敢老敢亂，像講貪嗔心，這个攏總就是講啊，伊行無好，伊所做的物件是惡毒，and 逐過這个 apuññabhisaṅkhāra，你討啥物？你袂趁，特別你袂趁啊，因為你心愛過頭，你心愛過頭，伊會予你加減，因為啥物事？這个念真正強，像講有的人啊，我願食，我願食，我願食，點點想欲食，欲斷氣的點聲有物件通食無？有欲食，所以欲斷氣點聲，我欲補物件，咬咬咬咬。死的時出事物件，這欲想欲食物件，啥物物件欲食，像有的西糖，毋使揣物件，毋使去揣食的，睏落去就食，吐死爾，哇！食無了，閣天頂閣直直加流落來，這就是講啊，牛痴做伊愛這个六根的物件，叫你看有的牛，無工的啦，閒啊，彼串啊，伊挖出伊大啲 spare 腹肚出來呢。伊抱咧草，你無看著伊食草，共伊的腹肚有收一个 spare 草，這來抱這個食，是愛這個食，袂曉脫離這個食。咱你看有的人，我無食肉，我袂使無肉，我無食飯，無肉我食無食飯，了死了，出事啥物物件？伊無肉伊袂活，哎，你出事啥物啊？老虎啦，啥物啦？出去做伊，伊會顯家己欲揣這物件。有一个前仔久我欲講這三毒的故事，伊出世做啥物？Yakkha，yakkha 咧，逐逐過欲食人，欲食人肉，尾來個好的好的顯個食了，伊去出世做王，按呢伊舊時佇食肉食肉，伊有做好，食做好，人咧攻擊食的是出世做王。王了的時，伊講予伊總鋪，我逐逐對著肉，著欲肉，若是無肉，我無予你，我無食飯。啊，所以一日，伊個伊個舊個總鋪，逐逐過燒的肉，有一日到頭食的肉無肉，無肉了去博間買，規个博間無通買，所以這个總鋪講死我頭家若是無肉通食，我阿毛棍就斷。所以去到咯，去人衝頂人死的物件，掛咧死人的肉，煮予咧王食，咧王幾十時佇食人肉，當著佇喙爾，一點點。伊講你人共了對出，我袂咧總鋪一人，共了出，了攏總對了賰總鋪一人講，你講予我聽，你予我食啥物肉？哦，我我無啦，我頭路是正正是牛肉。你若是騙話，我都談抬你；你若是講實話，我放你。你看，真正慘，人 attachment 掉這個惡惡，這個形愛食肉，但你尾來總鋪講出，其實共你講有的肉，予狗食，特別我驚我阿毛棍斷，我去揣死人肉，無要緊，寫無罪。特別今日去，逐逐日你都欲揣死人肉予我食。啊！你看這個，你人愛，有的人講我無湯無食飯，我無肉無食飯，這个物件毋通，放彼個，放彼個，凊彩食，凊彩大，凊彩穿，凊彩人做你凊彩，你凊彩去好的所在，你這个無凊彩無凊彩，按怎做？未來跤趺經偷提淡薄鐳，死罪，共了死罪，特別死罪啥物？王買的肉欲食。尾來三擺無人敢做，彼个國家啊，無人敢偷提物件，無人敢偷提物件。彼个彼个總鋪講，王喂，跤趺經空殼了，你按怎做啊？舉鐳金佇咧死死車路，金一包的鐳落去，逐人過路，欸，這个包鐳啊，落去，食落去爾人掠，啊，你偷提人鐳，欸，我無提，啊，無提有提，你來揣王，王講死罪。實在王知無死罪，王袂一肉，尾來啊，彼个卜，彼个彼个卜干啦，街路到家樓連的手指都無人敢提啊！啊，尾來啥物事？這總鋪對伊去趕去了，這國家人趕這王，了王拖這个總鋪，一日一日雞巴抬來食，抬來食，一日無人敢過，了王抬這總鋪來食。所以這个物件就是講啊，apuññabhi saṅkhāra，伊這个形愛這个愛這个真正像縛著你了。這个 apuññabhi saṅkhāra，100%帶你去出世，餓鬼、禽獸、阿修羅、地獄，100%。這你攏聽第三个，我佇講啊，無人離開世間按怎樣，伊思想按怎來，按怎來。這个敢若是論藏經來，阿毗達摩都人聽看。第三款的這个啊行是叫做 anejamphi saṅkhāra，anejamphi saṅkhāra 是一个人坐禪坐甲三擺，伊入定入定了伊無夠只，伊閣欲直直拚拚甲三擺，伊入著這个定叫做無色界天的定，The world of infinity of space，伊到甲這个叫做啊無色界天的定了。這个若是講你講福建話，我就袂曉講講空無無處天，色無處天，無所有天，了佮閣一个叫做非想非非啊想天，這个就是我唐人話我無會曉，這個 world of infinity of space, infinity of consciousness, the world of nothingness, and the world of neither perception nor non-perception。你坐禪，你去出世遐邊無相顧，無相顧，人就欲有五項，色、受、想、行、識。頭一个色是相顧，伊無了，伊有受有感覺，伊有思想，伊有這个啊行，像有幾个行，勝地啊慈悲的行，還是講啊會曉結善心的行，了受想行識，識是 consciousness 精神，伊有這个四項款啊，伊無相顧，遐邊啊通人講大著是真正久。將個伊那個大個第四緣就是叫做內瓦三亞那三亞，84千大劫，伊個原在佇大地遐邊時間，八十四千到這個主神化神化神化，伊個原在大地遐邊，這個就是叫做按呢占比 saṅkhāra，這個款的行就是講啊，在了的行未變，因為特別未變本來啊，過了八十四千大劫，伊個愛變。按伊直直來，直直來，直直垃圾，垃圾咧直直落，落來做色界天，色界天都慢慢直直落落落來做尪公。你話我，你話我，你閣直直做，直直做，伊落來出世做人，人咧閣直直做，愛落地獄個。所以佇這邊啊，Buddha 講無永遠個，按呢按呢占比 saṅkhāra，所以這個行有三個款，puññabhi saṅkhāra，apuññabhi saṅkhāra，anejjambi saṅkhāra，一個就是好的。第二個就是講惡的，第三個是講實在的，實在的就是講啊，攏無啥物叮當了。人逐逐過做這個好，頂禮拜我有講這個十個好，你人會記哦。我毋免閣講啊，割出淡薄。這個十個好，你人會直直做，驚著愛出事。上帝所以是趁做人，第二做地王做尪公，第三做 Brahma。哎，未來這個十個好，未來拖你去出世，毋是出世拖你離開這個苦海，成羅漢。本是這個十個好，這十個好我想你人會記，布施受戒濟善，了有禮貌，了有供養咱的序大人，禮貌佮序大人，咱的侄咱的伯，了第過了愛回向做好啥物物件，咱愛回向咱的親像五鬼死了的，了看著人做好，愛發歡喜心，了愛聽經，愛傳經，and then 假彼個我見，我見就是啥物啊？對啊，這毋是我見，假到這個邪見，wrong belief，大佬毋對，掛彼個毋對，掛彼個，像早起真正濟人來問我，拜這神主拜公媽，大這這神主，啊，到底是按怎樣？然後我貼來予伊講，你袂使講，我聽佛教了，這個阿公媽的神主，我欲敬彼個，毋通按呢做，無，Buddha 無教你，Buddha 有教你看這釋迦羅瓦拉經第三章講，carry on the family tradition，咱的家庭，咱的風俗是按呢欲拜神主，你做你拜，但你真正濟囝尾來入 Christian，入 Christian 啊，你叫講啊，今日清明拜阿媽者，嘿，我無拜，這個毋是拜，因為人袂曉講話，我跪落佇神主拜，毋是講有影有影，我的媽有弟弟咧神主。我跪落是我禮貌我的媽，了拜物件是講啊，我做上個阿媽有佇，阿媽有佇，我逐過去顧伊食，那阿媽我閣想共你，這個就是因為咱唐人風俗，行這二四孝，咱做按呢欲予孫看，你看。阿公死了，阿媽死了，阿爸爸閣原在啥個有禮貌。這二四孝，所以咱會曉跪曉拜是講咱禮貌，咱毋是靠物件。毋講阿公你保庇我大趁無禮貌，我阿公今日我阿公的生日，就叫做免記咯，人叫免記啊。啊啊！我會記我阿爸出世按呢日子啊，這5月15啊，我跪咯，我禮貌會記一點的精神。你講這個 November 11號叫做咧賣紅花節，你人看逐個別人，了這政府人會講哈，你人徛恬恬，含咧目睭，one minute or 2 minute，想共人死相刣死，這個就是啥講 reflect，想伊情，今日這個主婦平安，因為伊人來做做兵來救咱這個這主婦，所以咱想情，所以今日我跪落，毋是我拜我講我媽，我有情，會記講伊的生日，了這個有食無食，我拜佛的人我知講是無食，Buddha 有教布施回向功德，伊人趁這拜有食無食，我無拍插，我是照風俗家事對，所以咱袂使condemn哦，阿媽無佇啊，這個神主在地獄兩萬趟。毋通去做按呢物件。咱是 Chinese，咱是 close unit。close unit 啥物啊？是講啊，咱家庭是大人死了，袂使講規个家散。他那無恁的人無，那是老人就死，過一路，過佮阿嫂一路，細姐佮阿細姊一路，這邊一路，這邊一路，散甲了了。毋對，咱是 close unit。阿媽有佇，攏人無來看，阿爸死了，阿媽有佇就來。咱的 tradition 就欲對，就欲看，這个是慈悲，家囝家孫愛有禮貌，愛記會記伊人的情，死了本來就會記。這个我莫講，別日時間落我來真人聽。所以若是會曉做好，就是講啊，逐個出世是按呢个所在。若是人做好，老好。講這今日你若是講會曉行孝爸母，你看爸母佇艱苦，你叫老母來，你顧，你開這个鐳，老虎款的功德，這點的功德，若是祖先你這欲對開的點聲啊，有一日我阿嬤食力，我開，是我開2000幾箍，因為趁仔物件誠貴，但是這个搭我搭著我阿嬤的錢，我阿嬤艱苦，我叫老君來看，我無講放無要無緊。這點的想若是浮起來，你這欲對開的點聲，你是佇好的所在。按呢啥物事？按呢款的想來是啥物？情有孝，有情有孝，嘛哪有貪嗔痴？無貪無嗔無痴，好的所在。上衰是人，若是較較好是天頂。但這个就是帶你去出世的功德。你愛去出世是快樂的人了。第二項的好啥物？逐逐日，你目睭看著，耳仔聽著，鼻孔聞著，喙擔著，欲大快樂。有的人你看好啊，因為前世伊做好，但伊的好無完全的好，有氣格的好。你人看伊人出世做人，出世做人，但伊聽著的物件心肝無爽。伊來出世啥物？出世做生意人。中道中道，特別你聽，這个就是叫一項頭一號款的功德。janaka kamma，janaka kamma 是帶你去出世，來出世佇中道的人，做生意人，做你來接家伙，你爸開雜貨店，你來接這个雜貨店的家伙。特別你逐逐日的功德，你欲消化，逐逐日的功德啥物？你耳仔聽著，目睭看著，鼻孔聞著，喙擔著，想著。這个功德阮真正要緊。你看有的人伊做好做好，但伊的好無完全，所以來出世做人。伊蹛的所在，去蹛著無好的所在，開門啊！像講一个所在，啊呀，開門啊！這後尾這个條工啊，人暗暝倒屎味就屎味，逐逐日有這个屎味。講起來是啥物啊？你 karma 就是做好來出世做人，有氣格。做你 smell 做好食是好食，特別有的人好食三歲七八項，伊袂貪食，這个袂食，彼个袂食，所以伊佇做好的事，啥物事好食，伊去布施，布施的點聲，伊布施無完全有氣格，氣格是佇倒落別日聽我講，啊有時講啊，啊落我請請伊來，我請你隔壁來。伊過伊來是人袂曉緊，伊帶伊囝，伊帶伊孫，伊帶伊姐姐來食。哎呀，按呢款的，咱請伊一人爾，伊請伊帶甲了來，了這囡仔大力大耍，無歡喜心，特別伊布施，特別無歡喜，特別仁，所以出世好額人，特別你看，這个袂使食，彼个袂使食，這个袂使食，對佇倒落，對佇這邊無歡喜心，有的人布施布施。特別話哦，啊，auntie 啊，你做頭路去買，好好好，啊來，這个予你，這个予你，予你，來買，他陣買去辦餐，你去買菜糕買，布施的時人講，這還幾你14箍，哎，12箍就好啦。啊啦好啦，凊彩啦，你逐過來啊，這个來，這個來，這個來，這個來，要買菜，這个來，這個來，這個來，要這類13箍8，13箍8，13箍就好啦，八百免啦。啥物事出家八法，就聽咧八法，就聽講袂要緊啦，較緊欲對的時啊，蔥給我，兩兩粒蔥來予我。你無錯的，你用用手提了，你才講好啊。彼個人欲共你提個對歹勢，無提個對死是拍槍的。你欲布施，你來拍槍，你五你開五百幾箍，你來去提你兩層倉，就是你完全無去教。去教了，對這教落來，你人看，啊你白白，啊你白白出世好額人，按怎你按呢揣你驚你驚咧話，你我的囝落去就是激我，激到我心肝疼。清查佇這邊，布施的時是欲加持，刮你貪嗔痴，你這個五粒空你本愛，八百錢你本愛，你開成百箍，八百錢你袂看破，你只是欲加持貪嗔痴。所以佇這邊你人看。愛愛過，睇下我欲講落來，你做好兩好款的功德，逐逐日的功德，逐逐日是目睭看著，耳仔聽著，別日你去較深，我才講按怎樣來。是這個 Buddha 叫逐逐日的功德，這個六眼，六眼看著、聞著、動著、聽著，若是你功德完全啊，你會曉講話，毋捌傷著人。逐逐日你出事啊，逐逐人講話共你啊，若是 boyfriend 共你講話，Hello dear darling。